린다. 안녕, 후추통. 해치! 이상하다. 왜 후추통만 들면 재채기가 나오는 걸까? 감기도 아닌데. 아? 그럼 혹시 후추통이 감기에 걸린 게 아닐까? 감기엔 뭐가 좋지? 아하! 그거야! 후추통의 친구들이 사는 주방나라로 가서 물어보자. 완벽해! 자, 우리는 이제 우유주전자다! 날씨가 추우면 감기 걸리기 쉽지. 맞아. 그래서 따뜻하게 입어야 해. 그리고 모자도 꼭 써야 하고요. 맞아요. 우리 엄마도 바람 불고 추울 땐 모자를 씌워주세요. 근데 후추통은 모자를 안 썼더라고요. 저런, 후추통이 모자를 쓰지 않았다니 많이 추웠겠구나. 나도 모자를 쓰니까 안 추운 것 같아. 그래서 감기에 걸렸구나. 어.